막 이러는데 갑자기 위험하게 마음을 다들 이러면서 숨죽이고 듣게 되는 약간 그 공기를 멈추게 하는 그런 곡이었어요. 노래가 돼서 어떤 일이 되는 거를 아니요, 아니요. 와, 정수경님이 달다. 이 이름이 포크하게 되고 정말 가사, 귀가 맑아지는 소리 정말 최고예요. 있었고요. 이은정님은 귀가 살살 녹아서 잠들고. 최은수님은 머리 깎아서까지 간적 없지만 너무 무서워.